তইলে এই যে গুড়াগুড়ি হাদিস শরীফরে ন মানিয়েরে, হদ্দে নবীর উগ্গা ফটো যায় দে কবরত। নাউজুবিল্লাহ। ইন বেগ্গিন দুশমনে রসুলর কাল্পনিক কথা। চ্যালেঞ্জ তাইলে কোনোদিন আইস্তো ন জীবনত। আঁর অনরার বিশ্বাস, নবী এলমে গায়েব, অদৃশ্য জ্ঞান আছে নবীত্তে। অর্থাৎ মদিনা শরীফত থাকিয়েরও পৃথিবীর খবর জানে। ইয়ান নবীর এলমে গায়েব। ইয়ান আঁরার ডইল্যা আর যারা আছে, ইতারা কি মানেন না? ন মানেন। রসুল ইবা নূর। যদিও বা দুনিয়ার মধ্যে ইবা বশরি সুরত লইয়েরে আঁরারে বিয়া শাদি কেনে গরিবে শিখাইয়ে, কাজকর্ম কেনে গরিবে, ব্যবসা বাণিজ্য কেনে গরিবে শিখাইয়ে, দুনিয়ার কেনগরি চইল্যুম ইয়ান শিখাইয়ে দে। ইবা প্রকৃতপক্ষে নূর। ইবা হনো হনো সমত আসমানি জগতত যাইলে গই, ওই ফেরেস্তার জগতত গেলে বশরি সুরত খুলিয়েরে মলকি সুরত লই ফেলে। ফেরেস্তার সুরত। ফেরেস্তার জগৎ পার অইয়েরে আরো উরে গিয়ে গই, জিবরিল আমিনে হদ্দে, এবার আঁইও ন জানি দে, নবী হন সুরত এখতিয়ার গইজ্জে। বড় গরি হঅ সুবহানাল্লাহ। জিবরিল আমিন بولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ বড় গরি হঅ সুবহানাল্লাহ। তে ইবারে তো বশরিয়তর ভিতরে তোঁয়ারা ধরি রাইক্তে চঅ কিল্লাই, ঘটনা কি? আল্লাহ জাগায় জাগায় কইয়ে দে নূর, আর তোঁয়ারা হঅ দে বশর। তে যুক্তি দে। হদ্দে নবী যদি বশর নয়, নবী যদি বশর নয়, ইবারে ওহোদর মাঠর মাঝে আহত গইজ্জে দে, রক্ত কা ফইজ্জে? নূরর ভিতরে রক্ত থাকে না, বশরর ভিতরে না রক্ত থাকে? তখন অনরা যুক্তি ইবার মাঝে ঠাস গরি খাইতে ফরি যাইবে গই। কিন্তু অনে যদি ফারুকী সাব অইতেন, অনে যদি বয়ানি সাব অইতেন, ইতার যুক্তির ভিতরে খাইতে ন ফাইত্তেন। না বলে কিয়া? না বলে তইলে তুঁই আইয়ো। রসুলে পাকর বশরিয়ত এবং নুরানিয়তর উঅরে আঁরা দোনো জনে মোনাজারা গরি। আল্লাহর নবীর শরীল ইয়ান মোজেজা দে, নবীর শরীলান বলে বশরিয়ত এবং নুরানিয়ত দোনোয়ান একসাথে বসবাস গরে। সুবহানাল্লাহ হঅ না। দোনোয়ান একসাথে কি গরে? অন আর ফানি কোনোদিন একসাথে বসবাস গইত্তে ফারিবো না? অন বেশি অইলে ফানি বাষ্প গরি ফেলিবো, আর যদি ফানি বেশি অয় অনরে নিভাই ফেলিবো। কিন্তু রসুল নুরানিয়ত এবং বশরিয়ত দোনোয়ান একসাথে বসবাস গরে। যে সময় মাঠে ময়দানে যুদ্ধর মাঠত বশরিয়ত গালেব অয়, এ সময় মাঝে রক্ত ফরে। আর যে সময় মাঝে নুরানিয়ত গালেব অয়, এ সময় সূর্য ফরিলেও নবীর ছায়া ন ফরে। সুবহানাল্লাহ হঅ না। তাইলে দুনিয়াত থাকতে দোনোয়ান ফা গিয়ে না ন গিয়ে? জীবনত কোনোদিন সূর্যর ছায়া ফইজ্জে দে, এডিল্যা দলিল নাই। আর আঁরা আঁডিলে সূর্যর ছায়া আছে না নাই? আছে। শরীলর ছায়া আছে সূর্যত্তু। তো এইভাবে হতা অইলদে উস্তাদ অকলে যদি চশমা হালা চাই দিয়ে দে, ছাত্র অকলে গোডা দুনিয়া হালা দেখিবো, কেন নে? আর চশমা যদি ফরিষ্কার দিয়ে দে, গোডা দুনিয়া ফরিষ্কার দেখিবো। এতাল্লাই ফ্যাক্টরি যেডিল্যা, প্রোডাকশন এডিল্যা। হঅ না, ফ্যাক্টরি যেডিল্যা, প্রোডাকশন এডিল্যা। ভবানী মিল আছে, আঁরার রাঙ্গুনিয়া ভবানী মিল। এডেত্তুন চিনির বাসন, চিনির কোটারা বাইর অয়। এডে যাইয়েরে যদি হঅ গা, ও ভবানী মিল, আঁরে উগ্গা মিট্টা ছাড়ি দঅ, মাছ ন আইবার লাই। দিত ফারিবো না? আচ্ছা। কুয়ারপাড়া মিট্টা ছাড়ি ফা যায়। এডে যাইয়েরে যদি হঅ, আঁরে এক্কান চিনির বাসন দঅ, ও কুয়ার। দিত ফারিবো না? কিল্লাই, কুয়ারর এডে মেডি দি বানাই দিন। হস্তশিল্পী মেডি দি বানাই দিতারা। তইলে যার ফ্যাক্টরি যেইল্যা প্রোডাকশন, এই অনরা সুন্নি, অনরার ফোয়াছা সুন্নি অইবার লাই, ফরবর্তী জেনারেশন সুন্নি অইবার লাই, অনত্তে ইক্কা উজো খেয়াল থাকা ফরিবো, ঠিক না বেঠিক? কিন্তু অনরা মাঝে মাঝে বেখেয়ালি অই, হনো দালাল অকলে যেত্তে দালালি গরে, এত্তে অনরা ফোয়াছা বেয়াগ্গুন দুশমনে রসুলরে গছাই দিয়ো। ফরিয়েরে আগে ফুত গাল চালু গর গই। এডে গেলে গাল চালু অই দিন হন কিতাবে লিখ্যে দে। হ্যাঁ? এই যে ফোয়ান সোয়ান অনরা দি ফেলাইলেন। কিন্তু দুশমনে রসুলর উগ্গা ফোয়া জীবনত হনো সুন্নি মাদ্রাসাত ফাইতে ন। ফাইবে না? আর আঁরার গুন ইতারার গুদে খারি খারি। তে ইয়ান অনরার গাফিলতি। তে গাফিলতি গরি অনরা নিজেরে জাহান্নামি ন বানাইয়্যো। কিয়া? আল্লাহ হদ্দে, قوا أنفسكم وأهليكم نارا। তুমিও জাহান্নামর আগুনত্তুন বাঁচো, তোঁয়ার পরবর্তী জেনারেশনরেও তুমি জাহান্নামর আগুনত্তুন বাঁচো। ইক্কো যে গম গরি খেয়াল থাকা ফরিবো। গম গরি। এই বেঙ্গর ছাতার ডইল্যা, বেঙ্গর ছাতার ডইল্যা মাইনষর ঘর হদিন ভাড়া গরি গরি লই। বুঝছো নি? এডে কোরআন শরীফ ফরার হেফজখানা ঘরর নাম দিয়ে। আঁরার সুন্নি অলে ইন বুঝিত ফারি, এহন জাগায় জাগায় ফুরকানিয়া ন হই, সুন্নি নুরানি মাদ্রাসা হর, সুন্নি। তাইলে সুন্নি জীবনত লেখি থাইক্তো নি তারা? লেইখতো ন। আরগিন লেখিলেও সুন্নি লেইখতো ন। তে অনরা নুরানি মাদ্রাসা ডাকদি সুন্নিয়া লেখি দিবেন। সুন্নি নুরানি, কারণ ইতারাত্তো নুরানি আছে। অনরারে ধুকা দিবাল্লাই ইতারাত্তো নুরানি আছে। অনে সুন্নি নুরানি লেখি। তহন আর ধুকা খাইতেন ন। এন খেয়াল রাখিবেন। তইলে বুঝা যাদ্দে, নবীর কলমা ফরিলি এবং নবীরে সম্পূর্ণ বিশ্বাস গরি ফেলাইলি, ইবা ইমানদার অই গেইয়ে। বড় গরি হঅ সুবহানাল্লাহ। প্রত্যেক বিষয়ে নবীরে বিশ্বাস গরন ফরিবো। যেন হুজুর মেরাজ শরীফত্তুন আইস্যি, আইয়েরে কাবা ঘরর সামনে থিয়াই মেরাজর বর্ণনা দের। আবু জেহেল ফঅলর ঢল অই গেইয়ে। হত ফাঁসাফাঁসি, ফাঁসাফাঁসি গরের, যে মাত্তর সিদ্দিক আকবর হদ্দে, বা আবু বকর সিদ্দিক, তোঁয়ার নবী ইন কি হদ্দে? কি বলে, এক্কো রাইতে আরশ, কুরসি, লৌহ, কলম, বেহেস্ত, দোজখ, বেয়াগ্গিন সফর গরি আইস্যি। ইন কি হদ্দে বা? ফঅলায় হতা ন? হদ্দে আবু জেহেল, আঁর নবী কেডিল্যা হঅর না? হদ্দে হঅর। হঅর না? হদ্দে হঅর। হদ্দে তইলে তোরা কে বিশ্বাস ন গইল্যো, আঁর নবী এক্কো রাইতে বেয়াগ্গিন সফর গরিত ফারে দে এইল্যা ক্ষমতা আছে, আঁই বিশ্বাস গরিলাম। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহু আকবার। এনে দুনো জনে বালা হুজুরর মিক্কা যার। হুজুরে বউত দূরত্তুন দেখি হদ্দে, বা এতদিন আবু বকর আছিলে, আজিয়া সিদ্দিকে আকবর অই গেইয়্যো তুমি। বিশ্বাস, বিশ্বাস গইল্যে ইমানদার অই যাইবো। হদ্দে এহনো ফরিফূর্ণ ইমানদার অই ন ফারো। ইবারে হদ্দে মোমেনে কামেল। ফরিফূর্ণ ইমানদার অই ন ফারো, আরেক্কান জিনিস বাকি আছে, ইয়ান কি? হদ্দে একরার বিল লিসান ফা গেইয়্যে, তসদিক বিল জানান ফা গেইয়্যে। তুমি মোমেন অইয়্যো, তবে ফরিফূর্ণ ন অওয়া কিয়া? হদ্দে আমল বিল আরকান। আরেক্কান জিনিস আছে দে ইয়ান কি? আজান দিলি নামাজ ফরো, চান উলিলি রোজা রাখো, টিঁয়া ফইসা থাকিলে হজ গরো, মালেকে নেসাব, ফত্যেক বছর জকাত দেনর মতো মালেক অইলে জকাত দিয়ো। হদ্দে এই আমালে ফরায়েজ, এইন যারা গরে, হদ্দে ইমানও আছে, আমলও আছে। ইমান আমল যেত্তে দুনুয়ান আছে, হদ্দে ইবা মোমেনে কামেল, ফরিফূর্ণ ইমানদার। বড় গরি হঅ সুবহানাল্লাহ। ইবা ফরিফূর্ণ, ইবাত্তে ইমানও আছে, আমলও আছে। আচ্ছা। আর উগ্গুয়া, ইবারে হদ্দে মোমেনে কামেল। আর উগ্গুয়া ইমান আছে, নবীরে বিশ্বাস গরে, অগাধ বিশ্বাস, ভালোবাসে, কলমাও ফরে। কিন্তু ইবা আজান দিলে নোয়াজ ন ফরে। ইবা চার দোয়ানত বই বই আড্ডা মারে, দোয়ানে দানে বই বই আড্ডা মারে, আজান দিলে নোয়াজ ন ফরে। চান উলিলে রোজা ন রাখে, টিঁয়া ফইসা থাইলে হজ ন গরে, জকাত ন দে। হদ্দে ইবারে কি হইবেন হুজুর? শরীয়তে হদ্দে ইবা মোমেনর লিস্টিত নাম আছে, তবে আমল তরক গরনর কারণে ইবা মোমেনে ফাসেক। ইবা মোমেনে ফাসেক কিয়া? ইবা আমল তরক গইজ্জে, ইবা নোয়াজ ন ফরে। হাদিসত আছে দে, من ترك صلاة متعمدا فقد كفر। ইচ্ছা গরি নামাজ তরক গইল্যে হদ্দে ইবা কুফরি অইবো। কিন্তু হাদিস শরীফর বাইনর সতরত লেখি দেদ্দে, হদ্দে ন, ন, ইবারে কাফের হইলে অইতো ন। أي فسق, তফসির গরিয়েরে হদ্দে أي فسق, ইবারে ফাসেক হইবে দে। নামাজ ইনকার গইল্যে, হিংসা গইল্যে, তই কাফের অইবো দে। এনে গাফিলতি গরি যদি নামাজ তরক গরে, ইবা কাফের ন, ইবা ফাসেক। ইবা কি? ফাসেক। আচ্ছা, আইয়ো। তইলে আমল ন থাইলে, ইমান থাকিলে, ইবারে হয় দে মোমেনে ফাসেক। আচ্ছা। তইলে দুয়া মোমেন ফাইলাম, উগ্গা মোমেনে কামেল, উগ্গা মোমেনে ফাসেক। আর উগ্গাত্তে আমলে ভরা। নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা, কুলুপ, আবা, কাবা, জুব্বা। ও মার মা, বেগ্গিনি মিলিয়েরে দেখতে লাগে দে একবারে কেঁচা ফেরেস্তা। ইবা এহন বেহেস্তত ডুব মারি আই ফেলি দিয়া। আঁই হইয়ি ইতাত্তে ইমান নাই। এহন এই গাছবাড়িয়ার মানুষ বেগ্গুন আল্লাহ গোস্সা। হুজুর, নামাজর মইধ্যে ফইল্লার কাতারত থাকে। উজু বানাইতে 1.5 ঘন্টা সময় লাগে। ঢিলা গইত্তো যাইলে 2.5 ঘন্টা গরে। এত আইনা আমল আছে দে। ইবাত্তে কেনে ইমান নাই, অনে টের ফেলেন কেনে? আঁই হই দে বা, ডাক্তরর কাছে গেলে জ্বর হুরু ধরিলে হদ্দুর জ্বর আছে হইত ন ফারে। এডে মিটার উগ্গা গলাই দিলে, ইবা নেলানোর ফর জাকারা দি হয় দে, বরাবর 102 ডিগ্রি। অয় না ন যে? এ ধরি ফেলে দে কি? মিটারে। কি ধইজ্জে দে? মিটারে। সুন্নি আলেম অলত্তে এন হদুন মিটার আছে যে ইমানদার হুন্ন, এনে জবানত্তুন বাইর গইল্লে ধরিত ফাইজ্জুম দে, ইবা ইমানদার, ইবা বেইমান। আচ্ছা, অনরা হঅ, হনো ইমানদারে নবীরে রাখাল হইত ফারে না? হনো ইমানদারে মিলাদুন নবীর গোস্তরে শুয়রর গোস্ত হইত ফারে না? হনো ইমানদারে মিলাদ কিয়ামরে ফায়খানা হইত ফারে না? তবে তো নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা, কুলুপ বেগ্গিন আছে। এতাল্লাই ইমানদার অইবাল্লাই নবীরে বিশ্বাস গরন ফরিবো। নবীর বিরুদ্ধে যদি ঠোঁট লাইজ্জো দে অয়, ইমান ইয়ান যাইবো গই। আর অনে ইমানদার দে, অনরে জালেম অলে টুরো, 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 70 টুরো গইল্লেও, অনর ইমান ইয়ান হনোদিন টুরো অইতো ন। ডঁর গরি সুবহানাল্লাহ। ইয়ান বুঝাইলাম দে ইমানর হতা। কারণ এই যুগত চাইরোদি বাইরদি বেগ্গুন ইমান চোর। কি চোর? ইমান চোর বাইরদি বেগ্গুন। ইন ইমাম শেরে বাংলা কেবলা কাবা হামিশা হইতো, আফিন বিহারি কিতাব চোর। আরে হতা বুইজ্জো নি? ইমান চোর বাইরে। অনরে কেনে কেনে ইমানত্তুন সরাই ফেলিবো, এডিল্লা ইঞ্জেকশন মারিবো। তো সুতরাং অনে ইমান ইয়ানরে হেফাজত গরিবাল্লাই চেষ্টা গরিবেন। বড় বড় আলেম অলর দুয়ারত যাইবেন। তারফরে অলি আল্লাহর মাজারত জিয়ারত গরিয়েরে ফরিয়াদ গরিবেন। অ বাজান আল্লাহর অলি, অনরা জিন্দা অলি, আঁরারে তো চাইরোদি ঠোরার, ইমানান কেনগরি রক্ষা গরিত্তারি এডিল্লা এক্কা দয়া গইজ্জো। কিল্লাই এই পৃথিবীর জমিনত্তুন যাইবার সমত যদি এডিল্লা এক্কান গোডা মার্কেটর মালিক অয়, ইবা কি মার্কেট ইয়ান হবরত নিত ফারিবো না? ফারিবো না রব? 10 জন সম্পত্তি থাইলে কি হবরত নিত ফারিবো না? অনর লই যাইবো দে এক্কান নিয়ামত, ইয়ান অইলদে ইমান। তে তাইলে 80-90 বছর যে বুড়ো অইলে, উগ্গোর উগ্গো হয় দে, ভাই রে ভাই, চন্দনাইশর জমিনত জন্মগ্রহণ গইজ্জি তুঁই আর আঁই। জোয়ান কি যেত্তে আছিল, বউত যশ খ্যাতি গইজ্জি। অ ভাই, জোয়ান কি আরাই ফেলাই, এহন মুগরি বক্ত গিয়ে গই। হন সময় আজরাইল আইয়েরে জান্নান কবজ গরে। ভাইরে ভাই, বন্ধু মানুষ, তোর কাছে এক্কান ফরিয়াদ গরির, আঁরে এক্কিনি দোয়া গরিবি দে, ইমানান লইয়েরে যাইবার লাই। ঠিক না বেঠিক? এ হতাআন ছাড়া বুড়া কাইলা মানুষে আর কিছু হয় নে? আবার এ ভাই দোয়া গরিবি দে এক্কানা ইমানান লইয়েরে যাইতে। ইমান লইয়ে ন হয়, ইমানর সাথে যাইবার লাই। কির সাথে? ইমানর সাথে যাইবার লাই। তেই ইমান ইয়ানরে হেফাজত গরন ফরিবো। ইয়ান ধরি রাখন ফরিবো। ইয়ান হুইক্কাত্তুন ইয়ানরে জাপটা মারের, ইয়ান খেয়াল রাখন ফরিবো। তো কিতাবত লেখের দে, এই জমানাত আতর তাল্লুর উঅর উগ্গা জ্বলন্ত আগুনর হইলা রাখতে যেডিল্লা হষ্ট অইবো, ইয়াত্তুন বেশি হষ্ট অইবো দে ফসাদর জমানাত ইমান রক্ষা গইত্তে। বেগ্গুনে বড় বড় মজলিস ডাকি ডাকি আঘাত গরের দে নবীরে, আঘাত গরের দে কারে? কেউ কাওয়া বউ ডাকের, কেউ রাখাল ডাকের, কেউ রসুলর বিবি ইনটেক ন বুলি হর। নাউজুবিল্লাহ, নাউজুবিল্লাহ। এইসব হতা ইন বেয়াদব অল ছাড়া বেইমান অল ছাড়া ভালা মাইনষর গালদি বারিবো না? এই, ইয়ান খিয়াল রাইবেন। এবেলা আঁর ওয়াইজত আঁই আইস্যি। ইবা এগ্গো ইমানর ফিনিশিং দিলাম দে, ইমান হারে হয়। একবারে এবাদত ন থাকিলেও, ইমান্নান থাকিলেও, বেহেস্তর আশা আছে। হতা অইলদে third class, second class, first class বেহেস্ত ন আছে না? ইয়ান মনে রাইক্কুন। সালাতুন ইয়া مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া আচ্ছা, আইয়ুন। যারা ইমানদার, ইতারার হাছে আমল বেগ্গিন আছে। বেইমান অলে আমল তুলি দের। যেন সুন্নি অলে শবে বরাতর বিরুদ্ধে হন না, কিন্তু মুন্নি অলে হন দে শবে বরাত নাই। চাইয়ো, সুন্নি অলে শবে মেরাজর পক্ষে, মুন্নি অলে হন দে মেরাজ নাই। সুন্নি অল এই খিয়াল গইজ্জো ইয়া, 4 দিনে চালিশার পক্ষে, মুন্নি অলে হন দে 4 দিনে চালিশা নাই। সুন্নি অল ছায়া লুডির পক্ষে, মুন্নি অলে হদ্দে ইবাও নাই। সুন্নি অলে হদ্দে 6 মাসি, 9 মাসি, বছরি ফাতি আছে। ইতারা হদ্দে ফাতি আইন ভাত ফুজো। ভাত ফুজো না হর? এইসো, শের বানাই, ওই মুত্তর বড় সিদ্দিকী, বড়ইতলির। এই সরখানার মুড়ি আইজলক, সরখানায়। ইউনে শের বানাইয়ের হদ্দে, در حقیقت بات پوزا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। ভাত ফুজো বুলি হর, ভাত ফুজো। ইউনে ফাতিয়া। তইলে সুন্নি অল ফাতিয়া ফাইয়ে না ন ফায়? ইতারা ফাতিয়ার বিপক্ষে। সুন্নি অলে জিয়ারত ফায় না ন ফায়? ইতারা জিয়ারতর বিপক্ষে। সুন্নি অল অলি আল্লাহ মানে না ন মানে? ইতারা অলি আল্লাহর বিপক্ষে। তইলে আঁই তো দেইদ্দি বেইমান অলত্তে ইমান বাদে আমলও নাই। ইমান বাদে আঁরাত্তে আমল আছে না নাই? আচ্ছা, আইয়ো। এই যে শবে বরাত, মাওলানা কাদের সাবে নেলাইল, কমপ্লিট গরি ন ফারে দেরি বেচারা সময়র অভাবে খুব দুঁরি দাঁড়ি চাই। শবে বরাত, ইবারে বছরর ফাঁচ্চো রাইত, বুজুর্গ রাইতর ভিতরে এক রাইত। অনে? তে ইবে মানিলে তোঁয়ার অসুবিধা কি? আচ্ছা, ফইলি কি দেখা? আবার হয় দে, শবে বরাতর মধ্যে জমাতে নামাজ ফরন নাজায়েজ। তারা হয় দে নাজায়েজর উগ্গো দলিল পেশ গরা যায়। হয় দে, এই শবে বরাতর নামাজ ফরিবাল্লাই আজান দিয়েরে ডাকন, ইয়ান নাজায়েজ। তে ইয়ান হয় দে শরহে কায়েত এক্কান এবারত আছে, আলাত তাদায়ি। অর্থাৎ আজান দিয়েরে শবে বরাতল্লাই আনি নামাজ, নফল নামাজ ফরন নাজায়েজ। আচ্ছা, হতা ঠিক আছে। আঁরা কি বরাতল্লাই আজান দি, না এশারল্লাই আজান দি? মাতিবেন, কিল্লাই আজান দি দি? আচ্ছা, এশারর নামাজ ফরনর ফরে বরাতর নামাজ ফজ্জি দি, এত্তে কি আজান দি না একামত দি? কিচ্ছু ন দি। তইলে আঁরা এশা ফরি ফেলাই। ইয়ার ফরে দিয়েরে বাকি সময়ত আঁরা জমাতে নামাজ ফইল্লাম। তে জমাতে নামাজ ফইল্লে ফায়দা কি? ইমাম শেরে বাংলা হুজুরে উগ্গো ফতোয়ায়ে আজিজিয়া লেইক্কে। এডে লেখেদ্দে, এই যে الجماعة سنة مؤكدة وهي قريب للواجب। হদ্দে নফল নামাজরে জমাতে ফইল্লে, ইয়ান ওয়াজিবর হাছাহাছি অই যায়গই, বড় গরি হও সুবহানাল্লাহ। কিয়া? হদ্দে উগ্গো মানুষ মসজিদর মধ্যে বুজুর্গ রাইত দেই, একবারে মসজিদ ফুরে, বারান্দা ফুরে, উডান ফুরে গিয়ে। আল্লাহর বন্দা আল্লাহর কাছে হাজিরি দিতো আইস্যে দেরি। এডে বউত জনে কুলহু আল্লাহ ন জানে, আউজুবিল্লাহ ন জানে, বিসমিল্লাহ ন জানে, ফাতিহা ন জানে, এব্বারে বউত কিছু ন জানে দে এইল্লা মানুষ ন আইয়্যে না? তে যেত্তে ইকতাদাইতু বিহাজাল ইমাম হইয়্যে, এত্তে ইমামরগিন যেডিল্লা শুদ্ধ অইয়্যে, মুক্তাদিরগিন এডিল্লা শুদ্ধ ন অয়? অয় না ন অয়? দে তল্লাই অনরা কম আজ কম 12 রাকাত নামাজ জমাতে ফরাই দিয়ো, ইতার হইলজান ঠান্ডা, ইয়ার ফরদি ফজর ফইয্যন্ত অনে যুদি 1200 রাকাত ফরো, নাজায়েজ হইয়্যি না? তইলে কেন সুখ? আর উগ্গা মাইনষে আইস্যে দে, ইতে জমাতে নামাজ ফরি খুশি অইয়্যে, তুঁই ইবারে খুশি অইতে ন দিলে দে? ইতে আল্লার বন্দা, আল্লার বন্দা, আল্লার হাছে ঝুকিলে আল্লাহ মাফ গরি দে, দে না ন দে? এসব, ইতারে হঅ দে না, জমাতে জায়েজ নাই। তে ইমাম শেরে বাংলা হুজুরে কিতাবি বাদে, নকলি বাদে, আকলি উগ্গা ফতোয়া দিয়ে। কি হইয়্যে? হঅ দে এক্কান মজলিস বা এক্কান মসজিদত দেইখতে লাইগ্যুন দে 500 মানুষ। তে ফুছার লইবেন দে বা 500 মানুষ, অনরা বেগ্গুন মুসল্লি। আঁরা 12 রাকাত নামাজ জমাতে ফইল্লে ভালা অইবো না ভালা ন অইবো? তই এডে মেজরিটি পার্সেন্ট, শতকরা 80 জনে হঅর দে, ঠিক আছে হুজুর, জমাতে ফরো। হঅ দে আর 20 জনে ন হইলেও আফত্তি নাই, ইয়ান দি জমাতে ফরাই দিবেন। আর দেইখতে লাইগ্যুন দে, ইন মাঝে শতকরা 80 জনে জমাতর বিপক্ষে, 20 জন আছে দে ফক্ষে, হঅ দে ইয়ান দি ছারি দিবেন। কিল্লাই? এক্কান ফসাদর প্রয়োজন নাই। শেরে বাংলা হুজুরর ফতোয়া। হতিন আকলি নকলি ফতোয়া দিয়ে ইমাম শেরে বাংলা সাব, দেইক্কো নি? তইলে আঁরা যেহেতু সুন্নি, আঁরা অতীত আঁরার মুরব্বি অক্কলে ফরি আইস্যি, আঁরা জমাতে ন ফইল্লে আঁরাত্তু মন শান্তি ন অয়, ঠিক না বেঠিক? তে অনরার এডে কি জমাত আছে না নাই? নাই বা আল্লার। আছে না? জমাতে ফরিবেন। যুদি শেরে বাংলারে মহব্বত গরো, জমাতে ফরিবেন। ভালা। আচ্ছা, ইউন। তইলে এই যে শবে বরাত লইয়েরে বিতর্ক। আবার দেইখতে লাইগ্যুন দে, উগ্গা মানুষ মারা গেইয়্যে। ইবারে গোসল দিয়াই সুন্দর গরি ঢাকদি ফাকদি বইয়েরে কোরআন শরীফ ফইল্লে, ইয়া নাজায়েজ। অথচ ইবারে আঁরা ফবিত্র গরি ফেলাই, মরণর উঁয়ারে উঁয়ারে শরীর নরম থাকতে ইবারে আঁরা গোসল দিয়াই ফেলাই। কেন না? এবেলা সিধা গরি শোয়াই রাখি, ইবা ফবিত্র। ইবা নাফাক ন। ইবার ঢাকে বেলা বইয়েরে কোরআন শরীফ ফরন, জিকির আজকার গরন, তাহলিল ফরন, মিলাদ কিয়াম, দরুদ সালাম ফরন, বেগ্গিন জায়েজ। কিতাবে হঅর দে আর গোসল ন দিয়াইবা। হ্যাঁ, ইবারে খাইট্টাত গরি নিবার আগদি, কফন ফিঁদাইবার আগদি, সাদা হঅর এক্কান আঙ্গুলর মইধ্যে বেড়াই, উজু ন ভাঙ্গে ফান, তল দিয়েরে আত গলাই দি, সবিলাইন। অর্থাৎ ইবাত্তে খাসারা বাইরদি দুয়া রাস্তা আছে। হঅ দে এই রাস্তার মইধ্যে আঙ্গুল টানি আনিবে, সাদা হঅর দিয়েরে, দেইখতে লাইগ্যুন দে হনো খাসারা নাই। তইলে ইবারে আর গোসল ন দিয়াইবে। এদ্দুরতে কফন ফিঁদাইয়েরে দফন গরি ফেলিবে। যুদি ইচ্ছা গরি আবার গোসল দিয়াই দে, ইয়ান মাইয়তর জুলুম গইজ্জে বুলি হঅ। আর তো গোসল ফরন ন, তো গোসল দিয়াই ফেলাই, খালিয়া দি ফেলাই, আজিয়া কফন ফিঁদাইয়েরে নিতগই ফারিবেন। ইন হনো অনরাত্তু ফছন্দ লাগে না হনো? ইন জরুরি হতা। অনে ইবারে গোসল আর ন দিবেন। তইলে এই যে মানুষরে কফন ফিঁদাইলাম, কিভাবে কফন ফিঁদাইবো, তরতিব আছে না নাই? আলহামদুলিল্লাহ, আগে মাইনষে হম জানিলেও, আঁর মুর্শিদে করিম হুজুর আল্লামা সাবর শাহ হুজুরর দাওয়াতে খায়রর মসলা এবং এই যে এই সুন্দর সুন্দর গাউসিয়া কমিটির মাধ্যমে মাঝে মধ্যে অনুষ্ঠান গরে, মইয়তরে কিভাবে গোসল দিয়াইবো, মইয়তরে কিভাবে কেন গরিবো, আজিয়া মানুষে সুন্দরভাবে জানি ফেলাইত ফাইজ্জে দে, কি সুন্দর গরি উগ্গা মইয়তরে বিদায় দঅন ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। এই অরাজনৈতিক সংগঠন গাউসিয়া কমিটি, যার মাধ্যমে আজিয়া সমাজে নমাজে সঠিক কোরআন হাদিসর বাস্তবায়ন অর। কসর ফিঁদে খাইট্টারে লইলেন। খাইট্টারে লইয়েরে এলা আঁরা হইদ্দে বা, 40 কদম মঞ্জিল গরো মঞ্জিল। হয় না রে বা? আঁরার এডে আছে না? কিন্তু বুড়া বুড়ি অলে গরি আইস্যে দে, অনে গরদ্দে। এহন আঁই যদি ফুছাইলে মঞ্জিল মানে কি হইত ফারিবা নি? এডে একজনেও হইত ফাইত্তো ন। গরি আইস্যে, এই হিসাবে রসমে রেওয়াজ গরের। হ্যাঁ, মঞ্জিল মানে আঁই হইলাম। মঞ্জিল মানে ঠিকানা, ঠিকানা। যেন আঁই মওলা ভাইস চেয়ারম্যান সাবরে হইদ্দে, অনে ঢাকা যাইতে লাইগ্গুন না, হদ্দে জি। ঠিক আছে, আল্লাহ অনরে সহি সালামতে মঞ্জিলে মকসদত ফোঁছাই দক। অর্থাৎ যেদ্দুর যাইবেন, এদ্দুরত আল্লাহ অনরে ফোঁছাই দক। তো মঞ্জিল মানে ঠিকানা। কি ঠিকানা? ইন বিয়াগ্গুনে আরাম বেদাত হইবো। কি ঠিকানা? হদ্দে ধরত্তুন রুহ ইয়ান হুই গেইয়ে, ধরগান আছে, রুহ হুই গেইয়ে। এই রুহ ইয়ানর ঠিকানা হদ্দুর? হদ্দে 40 কদম। এই 40 কদম ফইজ্জন্ত, 10 কদম, 10 কদম গরি গরি 40 কদম মঞ্জিল গরো দে। যিয়ত যাইয়েরে 40 কদম শেষ অইয়ে, এডে ভুতুর রুহ ইয়ান বলে বিচরণ গরিবো, থাকিবো। 40 দিন যাবত রুহ ইয়ান থাকিবো, রুহ ইয়ান 40 দিন যাবত বিডাইবেত থাকিবো। এতাল্লাই এই হনো হনো সমত রুহ ইয়ান অলা গরে দি দরজা খোলা ফাইলে গলইবো, হনো সমত আতিনা দি গলইবো, গলতে সমত বলে খুস্সা বানাই গলয়। কিল্লাই? ফলে নামাজ ফইজ্জে দে, আল্লাহুম্মাগফিরলি ওয়ালি ওয়ালিদাইয়া হই দোয়া গইজ্জে দে, ফলে কোরআন শরীফ ফইজ্জে দে, ফলে অনর কি নাম হয় সদকা দিয়ে দে, এই বিয়াগ্গিন সওয়াব ইন খুস্সা ভরি লইবেল্লাই বলে, হতক্ষণ অলার দুয়োর দি গলে, খোলা ফাইলে আতিনের দুয়োর দি গলে। এতাল্লাই ফুরানা বুজুর্গ মুরব্বি অলে, আইডে ফানি আজইন্য গেলে ঘুম, সূর্য ডুবি গেলে, বার মিক্কা ন ফেলাইক্কা, আহলে ফরিবারর মানুষ, এডে বিডার ভুতুর বসবাস গরদ্দে, আতিক্কে তারার গত ফরিলে, বদদোয়া দি যাইবো গই দে, জিন্দেগি ভর হামাইলেও লেসে ফিডি লত ফাইতাম ন দে, এতাল্লাই আইডে ফানি বারে ন ফেলাই, বড় গরি হঅ সুবহানাল্লাহ। ইন আঁরার মুরব্বি অলে লেখাফরা হম জানিলেও, বুজুর্গ আলেম অলে, ইতারারে যিয়ান দি গেইয়ে, ইয়ান ইতারা শক্ত গরি ধরি রাইক্কে। এহন তোরা তোরা ফন্ন ফরনে, বিয়াগ্গুনর এলম একবারে সুইচ গেটর ফানির ডইল্যা বলকত বলকত গরে দে, ইয়ান জায়েজ, ইয়ান নাজায়েজ, ইয়ান বেদাত, ইয়ান দা। মুরব্বি অলে ইন গইজ্জে দে, এই এরিয়ার মুরব্বি অলত্তু ফুছার লও, ফোয়া অলত্তু ন। রুহ ইয়ান বলে বসবাস গরিবো বিডে ভুতুর। তে বসবাস গরে দে, ইয়ানরে এক্কান ঠিকানা গরি দিয়ে। কি দিয়ে? হদ্দে যিয়ান দি গোসল দিয়াইয়ো, ইয়ান দি রুহ ইয়ান বসবাস গরে, এতাল্লাই ইয়ান ওরা ফইল্লে বেয়াদবি অইবো দে। বড় কেডা, নইলে বিভিন্ন কেডা হাড়িয়েরে দঅ, ইয়ানত ওরা ন দিবাল্লাই। এবেলা যদি হঅ, কেডা দঅন হন কিতাবত আছে? এবেলা আছে নি? এবেলা যদি হঅ, কেডা দিয়ন হন কিতাবত আছে? আচ্ছা, কেডা দিয়ে দে কিল্লাই? জাগা ইয়ান তুই ওরা ন দিবাল্লাই। কেডা ন দিলে তো তুই উড়ি ফেলাইবে, প্রস্রাব গরি দিবে। তইলে কেডা দিয়ন না লাভ। তো তুই একবার বেগ্গিনর দলিল তো দে। রা বাইল্লে সুরুনি বাইর অইলে, নোয়া নোয়া বাইয়িন দি রাঁধিলে ফোয়াত অয় দে। ইয়ানর লাই কি কোরআন শরীফ তন ফরিবো না? সুরুনি দি বাইয়িন ফোয়াত। নোয়া নোয়া কাঁচা মরিচ বাইর অইলে ফাইস্যা অনি দি ভর্তা খাই দে। ইয়ানে কি হাদিস শরীফ তন ফরিবো না? ফাইস্যা অনি দি কাঁচা মরিচ ফোয়াত। যিয়ান খাইয়েরে ফোয়ার লাগে, ইয়ান এই দলিল। সুবহানাল্লাহ। যিয়ান খাইয়েরে ফোয়ার লাগে, ইয়ান এই দলিল। একটা কাণ্ড। রাস্তার ঢাকদি খাল অইয়ে। ফল বাঁধি দিলে ফোয়াছা ফার অইত ফারিবো, ইস্কুলত আইত ফারিবো। তে ইয়ান কোরআন শরীফত্তুন দলিল লাইবো না, চন্দনাইশ গাছবাড়ি এক্কান ফল লাগের, কোরআন শরীফর উগ্গা আয়াত আনন ফরিবো না? ফানি খাইবার লাই উগ্গা ফাইক গাড়ি দিয়ো। ইয়াতাল্লাই হাদিস শরীফত্তুন দলিল তো আনন ফরিবো না, ইয়াত ফাইক গাড়িলে দলিল লাইবো। একটা বেকুফর কাণ্ড অই গিয়ে গই। হয় যে এই 40 দিন খেয়াল গইজ্জো ইয়া, 40 দিন যেদিন্না যারগই, এদিন্না ফাতিহা দরুদ দি, সুন্দর গরি খানা ফিনা তৈয়ার গরি, নোয়া হঅর কিনি আনিবো, তোঁয়ার বাফে যেডিল্লা কুত্তা গদ্দি এডিল্লা কুত্তা। তোঁয়ার বাফে যেডিল্লা সরর লুঙ্গি ফিন্দে এডিল্লা সরর লুঙ্গি। তোঁয়ার বাফে যেডিল্লা টুপি দিয়ে এডিল্লা টুপি। ইন বেগ্গিন কিনি আনিবা। কিনি আনি ফাতেহা দিয়েরে, হাবাই দাবাই দি, হুজুর যেবা চাল্লিশা লই যাইবো, ইবারে ঘরর মাইদ্দে ইন ফিন্দাই দিবা, ইবারে ফিন্দাই দিয়ে দে ন, তোঁয়ার বাফর রুহরে সাজাই দিয়ো দে। তে আইজকাল ফিন্দাই ন দে। কিল্লাই? নিরুষ নিরুষ কিনি হুজুর অ ফিন্দি ন চার, উই তো আর ফিন্দি ফিন্দি ন দের। তুই সরস ফিন্দে না, অনঅনে ফিন্দি ফেলাইবো। মরিলে আর সরস দিয়নে রাজি নাই। ইতে ছতলা বিল্ডিংর মালিক, কিন্তু 12 টিক্কা লঙ্কল দিবে দে। আর কেন সরস এখনে কে দেন না? গাফিলতি, সরস কিনিবে, উগ্গা মাইনষরে খুশি গরিবে দে, ইবা ফিন্দিয়েরে খুশি অইবার লাই, ইবা এডিল্লা সরস গরি কিনিয়েরে দিবে। হদে এই যে সুন্দর গরি সাজাই ফারাই হানা ফিনা দিয়েরে হুজুররে ভেড়ার আগা ফইজ্জন্ত বারাই দন। হদে কিল্লাই? এই সম্বন্ধে যারার মাইয়াফোয়া এক্কানা এক্কানা হাঁদিয়ো, তার মানি রুহ ইয়ান আজিয়া ভিডা ছাড়ি যারগই দে। 40 দিন যাবত রুহ ইয়ান ভিডার ভিতরে অবস্থান গইজ্জিল, আজিয়া ভিডা ছাড়ি যারগই। এবেলা আইলে বিশিদবার রাতি আইবো, সোমবার রাতি আইবো, সপ্তাহে দুই রাইত আইয়ে বলে, বড় গরি হঅ, সুবহানাল্লাহ। ভিডা ছাড়ি যারগই দিয়া। ইবারে বারাই দঅন ফরে। ইন বেগ্গিন কোরআন হাদিসত থঅন ফরে। রুহ ইয়ান, রুহর ঠিকানা, ইয়ান হদে মঞ্জিল। ইয়া চাল্লিশা ইয়ানর কেজি, হদে মরতফোয়া তিন্না থাইলে 3 দিন আগে দঅন ফরে। এসে যারগই ইয়া। ও চাল্লিশার ঠিকানা ইয়া লারি ফেলার দিয়া। চাল্লিশা, চাল্লিশা। এডে মরতফোয়ার লয় মাইয়াফোয়ার লয় হনো সম্পর্ক নাই। 4 দিন আরো লই গিয়ে দে 5 দিনত। 4 দিন আরো হড়ে নিয়ে দে। এডে এখনো ফইজ্জন্ত শরীয়তত আছে দে 4 দিনে চাল্লিশা। শরীয়তত আছে দে কি? 4 দিনে চাল্লিশা। কিন্তু গরত দে 5 দিনে, 38 দিনে। না বলে কে? এই 4 দিনর কুড়া ইবা হনে লারি দিল? একমাত্র দুশমনে রসুলর মাইয়াফোয়া। বিয়া গরি গরি, বিয়া গরি গরি ঘরত আইন্যো দে। ইন তোরা খাজুর গাছর বজ্বর বাড়াইলে ডইল্যা। এই উনা মাইয়াফোয়ারে বুঝাই বুঝাই, তোবা, তোবা, 4 দিনর দিন খানা খায়, আঁরাত্তু শক লাগে, আবার 5 দিন্না খাই দে। এই মাইয়াফোয়ার ফতোয়ায় 5 দিন্না অই গিয়ে। 4 দিনর ফতোয়া কোরআন শরীফত আছে। এবেলা আইয়ো আঁই হই, বিসমিল্লাহির রহমানির রহিম। এডে আবু সাব থাইলে আঁরে এক্কানা সাহায্য গইজ্জো। আবু সাব থাইলে আঁরে এক্কানা সাহায্য গইজ্জো। আইয়ো, إذا حضر القسمة أولو القربى. إذا حضر القسمة أولي القربى واليتامى والمساكين فارزقوهم منه. ইবা, ইন কোরআন শরীফর আয়াত, খেয়াল গইজ্জো। হয় যে অনরা কিসমত হয় দে সম্পত্তি বন্টন, সম্পত্তি বন্টন। হয় দে উগ্গা মানুষ মারা গেলে হাদিস শরীফে হয় দে 3 দিন শোক পালন গরিবে, 3 দিন। 1 দিন, 2 দিন, 3 দিন। এই 3 দিন ভর তোঁয়ারা ঘরত চুলা তন ন জ্বালিবা। আরাইল্যা ফারাইল্যা অলে, আত্মীয় স্বজন অলে আনি আনি হাবাইবা। আর দাড়ি মোছ ন আঁচাইবা। ইস্তিরি দিয়া হঅর গঅন ন দিবা। আতর খুশবু ন লাগাইবা। ইয়ানরে হয় দে শোক পালন। ইয়ানরে হয় দে কি? শোক পালন। এডিল্যা 3 দিন ভর শোক পালন গরিবা, 3 দিন। এক, দুই, তিন। আচ্ছা, 3 দিন গেলে গই, তারফর দিন ইবা হন দিন? আবার হঅ। এই 4 দিনর দিন করণীয় কি? কিতাবত হদ্দে 4 দিনর করণীয় অইয়ে দে, এই মাইয়াফোয়া মরতফোয়া, অলি ওয়ারিশ বেগ্গুনরে এই সম্পত্তি বন্টন গরি দঅ। এই সম্পত্তি বন্টন গইত্তে যাইয়েরে মেম্বার চেয়ারম্যান ডাকো, মুরব্বি ডাকো, ইতারা দীর্ঘক্ষণ ইন ফয়সালা গরিবো দে, মইয়তর তহবিলত্তুন উগ্গা হানার ব্যবস্থা গরো। হানা আইবে, আইজো ইবা হানার ব্যবস্থা গইল্যে, ইবা মইয়তর মালত্তুন গরিত ফারিবে। ইবা আইজো অলি ওয়ারিশ অলর বন্টন ন অয় দে। অলি ওয়ারিশ অলর আইজো বন্টন ন অয়। হয় দে, উগ্গা হানার ব্যবস্থা গরো। হানার ব্যবস্থা গইল্যে, এত্তুন তুঁই গায়ে গায়ে ন হাইয়ো। হত কেন গরিবা? উলিল কুরবা, প্রতিবেশীরে হাবো, ওয়াল ইয়াতামা, এতিমরে হাবো, ওয়াল মাসাকিন, মিসকিনরে হাবো, ফারজুকুহুম। এত্তুন ইন বেগ্গুনরে হাবো। তে হানা অইয়ে দে 2 নম্বরত, সম্পত্তি বন্টন অইতে 1 নম্বর। আচ্ছা, সুবহানাল্লাহ হঅ না। সম্পত্তি বন্টন হ নম্বরত? 1 নম্বরত। হানা অইতে 2 নম্বরত। হদে আগে সম্পত্তি বন্টন গরো। কি হইলে? ও মরদফোয়া, অনে ফাইবো দে দুইখানি, অনর বইনে ফাইবো দে একখানি। ঠিক আছে না? হ্যাঁ, কোরআন শরীফর আয়াত, "ওয়ালিজ্জাকারি মিসলু হাজ্জিল উনসায়াইন।" হদে উগ্গা মরদফোয়ার দুয়া মেইফোয়া সমান উগ্গা মরদফোয়া। আল্লায় ভাগ গরি দিয়ে কোরআন শরীফত দুয়া মেইফোয়া সমান উগ্গা মরদফোয়া। তইলে আবার হুজুর, মেইফোয়ারে হম কা দিয়ে? ইন আল্লার কুদরতর ব্রেইন, অনর ব্রেইনে ধইত্তো ন। আল্লায় হদ্দে আঁই ইবারে বাফত্তুন অদ্দক দিলি, ইত্তেরে জামাইর ঘরত যনর উয়ারে উয়ারে, এডে 2 আনা 4 আনা ফাইলি, ইবাত্তু সম্পত্তি ঠালি যাইবো গই, ঠিক না বেঠিক? জামাইত্তুন ফার, বাফত্তুন ফার। আল্লায় এই ব্যবস্থা গইজ্জে দে, কুদরতর ব্রেইন দিয়েরে। আল্লার কুদরতর ব্রেইন দিয়েরে। বড় গরি হঅ সুবহানাল্লাহ। হদে বলা সম্পত্তি বন্টন গরো। চাইয়ো খেয়াল, সম্পত্তি বন্টন। সম্পত্তি বন্টন মানে ইজা হাদারাল কিসমাতা। কিসমত মানে সম্পত্তি। সম্পত্তি বন্টনর টাইম অইয়ে দে 4 দিন। এই 4 দিনর দিন সম্পত্তি বন্টন গরো। এলা সম্পত্তি যেত্তে বন্টন গরি, বইন অলরে হইলে দে বইন, আঁর বাফ মারা গেইয়ে, 3 দিন শোক ফালন গইজ্জি, 4 দিনর দিন তোরা বেগ্গুন মালিক অই গেইয়ুস, অ বইন তুই ফাইয়ুস একখানি, আঁই ফাই দে দুখানি। এবেলা তোরার সম্পত্তি ইন তোরা হুন্নুত্তুন লবি হই ফেলা, বিচারকে ভাগ গরি দক। তো বইন অলে হইবো দে ভাই, তোরার হাছে আল্লাহ আছে দে, রসুল আছে দে, শরীয়ত আছে দে, তোরা ভালা মানুষ দে, আইজকে 4 দিনর দিন আঁরার সম্পত্তি ইন দি ফেল। ঠিক আছে ভাই, আঁরা ফাই ফেলাইলাম, আঁরা খুশি অইলাম। এলা তোরার হাছে আমানত রাখির, তোরা সই ফুরি খা, যেত্তে লাগে এত্তে আইস্যুম, এক্কানা বাফর দুনিয়া ভিডা উড়ি যাইয়ুম, অ ভাই, তোরার চেহারা চাইয়ুম, তোরার লই এক্কান আসা যাওয়ার সম্পর্ক রাইক্কুম। এডিল্লে যুদি বইনে হইয়ে দে অয়, তইলে ভাইয়ল্লা সম্পত্তি ইন হালাল। এডিল্লে যুদি বইনে হই দিয়ে দে অয়, ভাইয়ল্লা সম্পত্তি ইন কি? হালাল। আর যুদি তুঁই মতামতে কি ইজ্জো, এই এক ট্রাক তরমুজ আনগই, এক ট্রাক কুশাল আনগই, এক ট্রাক মুড়ি আনগই, উডানর মাঝে এক্কেরে ঠাল মারি দি, ফাতিয়া দিয়েরে, বইন অলর এক গাট্টি এক গাট্টি বাঁধি দি, অ বইন সর সর, বেল ডুবিবার আগে যাগই, তোর হউর গুষ্টি লই খাগই। তোর হউর গুষ্টি লই রে। এ সম্পত্তির হনো কথাবার্তা নাই, ফলে আর ভাগ গরিয়েরে নিরে দিয়ে। হদে তুঁই আসল্লান ন গরো, নকল্লান গইজ্জো দে। আসল্লান ন গরো। তুঁই সাম্মদি শবে বরাত আইদ্দে, তোঁয়ার দোয়া কবুল অইতো ন। আর জনর হক হদ্দে। আর জনর হক হদ্দে, তোঁয়ার দোয়া কবুল অইতো ন। শবে কদরত কবুল অইতো ন, হজ গইল্লে কবুল অইতো ন। এতাল্লাই ভাই বইনর সম্পর্ক এডিল্লে সুন্দর গরি রাখিবা, এত সুন্দর গরি রাখিবা দে বইন, তোরারে আঁর বাফত্তুন ফাইয়ুস দে, অ বইন লই যাগই। আর যুদি ন নে, তোরে দি গেলাম অ ভাই তুই খা, যেত্তে লাগে এত্তে নিয়ুম। তইলে তোঁয়াল্লা হালাল। আর ইতারা নউ নাই, নউ নাই। তুঁই দে ফলে আদ্দি দুঁরাই দিলা, সম্পত্তি জন গেলা, গোলার মাঝে এদুন ধান আছে দে ভাগ ন গইল্লা, ব্যাংকত এদুন টিয়া আছে দে ভাগ ন গইল্লা, বেগ্গিন হারাম খাইলা দে, তুঁই হারাম। এ বউত জন আঁর বিরুদ্ধে যাইবো। অ যাইবো, এরে ফসাদ আনা বাজাই দিল। বউত বইনে ডরে ভাইয়রে হইতো ন ফাইয়্যে। তে আইস্যি। ফিডা আডা লইয়েরে আইস্যি। আইয়েরে ফইলা ভাইর বউরে বউত তেল মাইজ্জে। অ বইন, এই আঁই সম্পত্তি তোয়াইতাম ন আঁই। আঁই, মাইনষে ফোয়া বিদেশ দের দে, আঁর রুহ ছিরি যার গই, বিদেশে কম্বল ঘর দিবার লাই, ফাক্কা ঘর বাঁধিবার লাই। আঁর তো ফোয়া আছে, আঁই এক্কা বিদেশ দিতে লাই, আঁর তো ক্ষমতা নাই। আঁর ভাইয়রে হইতাম আইস্যি দে, আঁর ফোয়াও বিদেশ ফাটাই দিতো। সম্পত্তি যা আছে, একবারে আঁর ভাইয়ে দস্তখত গরি লই ফেলাইলে আঁই দি ফেলাইয়ুম। আঁর ফোয়াও বিদেশ ফাটাই দিবার লাই। অ বইন তুই এক্কানা বুঝে হবি, আঁত্তে ডর লাগেদ্দে। বেচারি ডরে কামরা এক্কানত গেলই, নমাজর ফর নমাজ ফরে, নমাজর ফর নমাজ ফরে। আজ এন্নে বেডা ইবা আইস্যি, আইস্যি মাত্তর। এ বেডি হদে আইস্যো না? হদে আজি তো তোঁয়ার তরকা তোয়াইন্য আইস্যি। হদে যার গো মাইয়াফোয়া দেখো নি? মাইয়াফোয়ারে মাইয়াফোয়া দেইন্য ফরে হদে তোর বড় হারামি। এতিন তেল মাজিল্লে হনো কামত ন আইল। তোঁয়ার তরকা তোয়াইন্য আইস্যি। হদে ইবা হন, হদে আর হন, তোঁয়ার বইন মাইজ্জা উয়ারি। ইতাত্তু উইট্টে ডাক। ঠেঙর তালু, ঠেঙর রক্ত মাথাত উইট্টে। ভাত হান ন ফারিস, ইতার ইক্কা ডাক। সম্পত্তি দোয়াইতে আইস্যো দে না? হ্যাঁ? মাইনষে গাছ কাড়ি কাড়ি গিনের গুদি, আঁই মারামারি গরি রক্ষা গইজ্জি। আঁই খাজানা দি, বাজানা দি, আঁই এত কষ্ট গরি রক্ষা গইজ্জি। সম্পত্তি দোয়াইতে আইস্যো দে না? ঠিক আছে। ওই হনত্তুন দিয়ুম, ওই হনত্তুন দিয়ুম, ওই হনত্তুন দিয়ুম, লই যা। ইন কি, ইন হতা অইল নে? ইন হতা অইল নে? বেচারি বেড়াই বেড়াই, বেড়াই বেড়াই গিয়ে গই। ফল গিলে সেট্টি, গিলে সেট্টি অইতো। হদ্দে, মা, বর বাড়িত যাইলে মানুষ হাসি খুশি অইয়ে। তুই হাঁদি হাঁদি কা আইয়র? হদ্দে, ফুত, তোরা আঁরা জীবনত আঁর বর ন ফাটাইস। মা বাপ যেদিন গিয়ে গই, বর ভিড়েত্তুন মায়া মমতা গিয়ে গই। ভাইয়ে আঁরে ন ফারে দে মারি ফেলিত। সম্পত্তির হতা আঁই ন হই হনো। একবারে বাদি গাছর টেনা দুয়া লই গাড়ার আগাত যাই বই থাইক্কে। মৌ যেত্তে বাজারত্তুন আইয়্যের, দোনো ভাইয়ে দোনো মিক্কাত্তুন দৌড়া ফিডি ফান মারের দে দ্রাম, দ্রাম, দ্রাম। একবারে মোড়া মানে মারি ফেলাই। আঁর মাইয়ো ন হউক, তুইও ন হাইস। এই ফসাদ ইন দেখিলেই সম্পত্তির লোভত্তুন। অয় না? অয় না? হালালত কি মজা, হালালত কি মজা, হারামত কি খারাবি, ইন তাই যেন শিখো। হালালত বেশি মজা, হালাল রুজিয়ে হতা হয়। আঁই একদিন উগ্গো গিয়া দেইক্কিলাম, এই নাটক উগ্গো দেইক্কিলাম। ইবা কি? মিষ্টি লইয়েরে, মিষ্টি লইয়েরে ম্যানেজার গেইয়ে দে মালিকর হাছে, মালিকর হাছে। মালিক হদ্দে, ইন কির মিষ্টি? হদ্দে, স্যার, আঁর ফোয়া মেট্রিকর মাঝে golden A plus ফাইয়ে। আঁই অনল্লাই মিষ্টি আনি দি। থিয়াই গিয়ে গই নে। ওডো, তোর ফোয়ারে কেনগরি ফন্না ফরাইস দে? আঁর ফোয়ারে আঁই আষ্টুয়া মাস্টর দি। ফিল্ড ডিভিশন ছাড়া ফার্স্ট ডিভিশন ন। তোরগুয়া কেনগরি golden A plus ফাইলে হতা হ। হদ্দে, স্যার, হনো আঁর সরি হাই ফেলাইবো নি? হদ্দে না। হদ্দে, আঁরগুন হালাল রুজি। আঁর বেতন যা দিয়ন ইন দিয়েরে আঁই ফোয়াছা মানুষ গইজ্জি। অনত্তে হারাম রুজি এডে অত্ত ঢিলি মিলি আছে। ইন হাইয়েরে ফোয়া মানুষ অইতো ন। হতা বুইজ্জন না ইয়া? এতাল্লাই টক বিচি ন জ্বালাই। টক বিচি ন জ্বালাই। বিচি খোয়াইছে ও জ্বালাই দে। হালাল রুজি খাইলে ফোয়াছা ইউন হাবিল অইবো। হারামর রুজি খাইলে ফোয়াছা টক অইবো, কিচ্ছু অইতো ন ইউন। ডাকাইত অইবো দে। এই হালাল রুজি গরি দুয়া ভাত খাইয়ো। ফোয়াছা দেইলে গম লাইবো, ফোয়াছা দেইলে চোখ জুড়াইবো, ফোয়াছার এবাদত বন্দেগি দেইলে চোখ হইলজা ঠান্ডা অইবো, ফোয়াছার আদব আখলাক দেইলে হইলজা ঠান্ডা অইবো। হালাল রুজির ফোয়া মানুষ অয় দে, হারামর রুজির ফোয়া মানুষ ন অয়। ইনশাআল্লাহ, এবার সব সময় দুরূদ শরীফ পড়ুন, সালাতুন ইয়া। এই আঁই যিন ওয়াইজ গরির, ইয়াত্তুন বেশি বেশি ওয়াইজ আছে দে জামিয়ার মাসিক তর্জুমান, জামিয়ার, অর্থাৎ জামিয়ার বড় বড় আলেম অলে উগ্গো উগ্গো কলাম লেখে দে, যে হনো বিষয়র উঅর। অনে ফতি মাসে এত্তুন ফইল্লি যারা লেখাপড়া জানন, একত শরীয়তর এলম অইবো, দ্বিতীয়ত দুয়া টিঁয়া ফাইলে জামিয়ার ফায়দা অইবো। ঠিক আছে না? মসলা মসইল আছে, ইমান আকিদা মজবুত অইবো, জামিয়ার ফায়দা অইবো। এর তর্জুমান শিক্ষিত মানুষ অলে ফতি মাসে উগ্গো উগ্গো লইবেন। শিক্ষিত মানুষ অলে ফাইবেন হডে? গাউসিয়া কমিটিত্তে। ফাইবেন দে হডে? গাউসিয়া কমিটিত্তে। এক্কা দুরূদ শরীফ পড়ুন, সালাতুন ইয়া। হাবিবে কিবরিয়া নূরুন আলা নূর, শাহে হর দু সামা নূরুন আলা নূর, সালাতুন ইয়া। তইলে চাইর দিন্নার দলিল। আঁই কোরআন শরীফত্তুন দি, চাইর দিন্নার দলিল। এই চাইর দিন্নারে আজিয়া 5 দিনত কিল্লাই লই গেলে গই? 5 দিনত লই যন মানি কি, কি? না, না, অন্য কিছু না। বইয়ো, শান্তি বইয়ো না। আঁই হই দি দিন অনে, বেচাকিনি অই যাইবো গই। ইন আঁরাগুন, আঁরার ইন অ্যাডভার্টাইজ গরি বেচাকিনি গরন ন ফরে। আঁরার ইউন জামিয়ার গিন অ্যাডভার্টাইজ ন লাগে। বরঞ্চ আরো আঁরা ফোঁছাই ন ফারি দি। আচ্ছা, মাইনষে টিঁয়া দে দে মাজারত, টিঁয়া দে দে হডে? মাজারত। জামিয়ার মাঝে হনো উগ্গা মাজার আছে না? কিন্তু এত টিঁয়া দের দে, ফজর অইতে আজান ফইয্যন্ত চারিওদি 20 জন অফিসার আছে, দুধর টিঁয়া লদ্দে, দুধর টিঁয়া লদ্দে। রশিদ কাডি কাডি দেদ্দে ন? অফিসর কানি ইয়ানল্লে বড় দুধর টিঁয়া লইবার লাই। আজ এর ছঅল লর, গরু লর, টিঁয়া লর। হায়রে, হায়রে, হায়রে। চন্দনের সুদ হঅ। ওবা জকাত হত টাকা গিয়ে রোজাত, হদ্দে 30 লাখ। একটা না? না, আরো বেশি। ওবা ফটিয়াত্তুন জকাত হত টাকা, হদ্দে 35 লাখ। ওবা রাঙ্গুনিয়াত্তুন হত টাকা, 30 লাখ। রাউজানত্তুন হত টাকা, 30 লাখ। এইল্লা 30 লাখ, 30 লাখ গরি চট্টলার যেদিগিন থানা আছে, টিঁয়া আইয়েরে টালে লইয়ে দে। আজিয়া 10,000 ফোয়া অত্তর ফরদ্দে, হাদ্দ ন ফুরদ্দে। এবং বরঞ্চ তো জামিয়াত ফরদ্দে ন, জামিয়ার আন্ডারে ফতি থানায় থানায় মাদ্রাসা দেই, বেগ্গিনর বেতন দেদ্দে জামিয়াত্তুন। বড় গরি হঅ সুবহানাল্লাহ। 30 লাখ গেলে কি অইবো? আইয়েদ্দে 35 লাখ টিঁয়া জামিয়াত্তুন। আইয়েদ্দে। খরচ দেদ্দে। পাথারকান্দি মাদ্রাসা, দোহাচনি মাদ্রাসা, বেগ্গুন ফতি মাসে 20-30 হাজার টিঁয়া গরি আইয়ে। ফতি মাসে। আর রাঙ্গুনিয়াত তো ফাঁচখান ছওয়ান মাদ্রাসাত বেতন দে। ছওয়ান সাতখান। তই জামিয়ার আলেম যুদি ন অইতো, ইয়েনি আর জামিয়ার ফুল, জামিয়ার আলেম অল যুদি ন অইতো, আঁরার ইমান তো তোঁয়ারার বউত আগে লই যাইতো গই। ঠিক না বেঠিক? আজিয়া জামিয়া থাকনে আঁরার ইমান মজবুত। এডে ডামিশ ফোয়া গলিলো, ইবে নেলতে সময় হাবিল ফোয়া অইয়েরে নেলে। ইয়ান এলমর খাজানা, ইয়ান এলমর খাজানা, বড় গরি হঅ সুবহান। এই চঅ, আঁর জীবনর এক্কান হই। আঁই 1977 ইংরেজিত দাখিল ফাশ গইজ্জি। গরিয়েরে আঁই এডে জামিয়াত ভর্তি অই। তো ইয়াতে জামিয়ার কি সুন্দর, ফোয়াছা হম। আঁরার আহমদ হোসেন আল কাদেরী সাব তারা, আঁরা উয়ারা ফইজ্জি। আঁরার এনে সিনিয়র ইতারা, ইতারাত্তুন বুঝাই লইতাম, আঁরা কিতাব বুঝাই লইতাম। ও কিতাবর মধ্যে বউত ভালা আলেম। তই এই ফরায়েজ ফরির, ফরায়েজ মানি জাগা জমিনর ঘটনা লেখে দে ইনেরে ফরায়েজ। ফত্তে ফত্তে দেরি অই গিয়ে গই। নোয়া ফোয়া তো, ঘন্টা হুন্ন ফইজ্জে ন ফরে ন জানি। মনসুর নামে এক ফোয়া আছিল বউত হাবিল, স্ট্যান্ড গইত্তো। আঁরে হদ্দে আবুল কালাম, হদ্দে ঘন্টা হুন্ন ফইজ্জে হইত্তো না। হুন্ন, হদ্দে ক্লাস উগ্গা ফরি গিয়ে দে। অবুক, ভাতর ঘন্টা গিয়ে গই, গোসলর ঘন্টা গিয়ে গই, ক্লাসর ঘন্টা ফইজ্জে। আঁই কেন গইজ্জি, সিঁড়ি দি গুরগুরে নামির গই। গুরা ফোয়া তো, আঁরা গায়ে বেগ্গিন চর্বি ন নিয়াতে। গুরগুরে নামির গই। স্যান্ডেল দুইয়ান আছিল ডাঁড়ো ডাঁড়ো। ইনে ঠাস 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 আওয়াজ গরের। গম্বুজর তলে নাম্মি মাত্তর আঁরে হুজুর উগ্গা অলি ফেলি। ইবার নাম আব্দুল্লাহ ফারুকী। আঁর হুজুর বাড়ি মিরেশ্বরাই। আঁরে হদ্দে আবুল কালাম, ইয়ান বড় আদবর জাগা। এডে আমির শাহ আল্লামা সৈয়দ আহমদ শাহ শ্রীকুটি হুজুর আজিত থাকে। সুবহানাল্লাহ। এডে বেয়াদবি গরি চলিলে জালেম অইবে, আদব গরি চলি জানিলে আলেম অইবে। সুবহানাল্লাহ। অথচ আঁই নামিদ্দে এত্তে আব্দুল্লাহ ফারুকীরে দেইক্কি দে উতুরদি মোচ কাডের। এনেন গরি এরে আয়না দি দিয়েরে মোচ কাডের। ঠাস গরি আঁর সামনে হুত্তুন আইল। আঁই আর ডরে আস্তে আস্তে ফঅরিত গেলাম। ফঅরিত্তুন আস্তে আস্তে আহমদ হোসেন আল কাদেরী সাব ঢুইল্লে। ইবে হদ্দে এনে ডেবলর ডদি, ডদি, ডদি আইট্টু। এতাল্লাই ইবার নাম দিয়ে দে আঁরার এত সুইসাব। ইবার নাম জামিয়ার মধ্যে সুইসাব। সুবহানাল্লাহ। আহমদ হোসেন আল কাদেরী সাব। তই যাইয়েরে ভাত দুয়া তাড়াতাড়ি খাই, সুন্দর গরি হঅর ফিন্দি ক্লাসত আইস্যি। ক্লাসর মধ্যে হুজুরে এক, দুই, তিন, চাইর, হাজিরি ডাকের দে। নাম টাম ন হর, হাজিরি ডাকের। আঁরা ফোয়া বেশি ন, 8-10 জন আইস্যি ঈদর ফরে। তই আঁই আস্তে গরি ঢাকি গেই। আঁই হইদ্দে, হুজুর, আঁর নাম কি? হদ্দে, মা, তোর নাম কি আঁই কেনে জানি? তোর বাড়ি হডে? আঁই হইদ্দে, হুজুর, আঁর বাড়ি রাঙ্গুনিয়া। ভর্তি অইয়স হঁত্তে? আঁই হইদ্দে, হুজুর, মাস 2 মাস অইয়ে দেরি। হদ্দে, ওডা 3-4 বছর ফরিলে নাম ন জানি, 2 মাসে তোর নাম জাইন্যুম নাই? তা হইদ্দে, তই গম্বুজর তলে অনে আঁরে হইয়্যে দে, আবুল কালাম, ইয়ান আদবর জাগা, আদব গরি চলিলি আলেম অবি, বেয়াদবি গরি চলিলি জালেম অবি, এন হইয়্যে দে অনে। হদ্দে, হঁত্তে হইলো, আঁই তো এই মাত্র তিন তালাত্তুন নামিয়েরে ক্লাসত আইস্যি দি। তা হইদ্দে, হুজুর, অনে হইয়্যুন আঁরে, এই গোসল গইত্তাম যাইদ্দে এত্তে। তই আঁরে হদ্দে, দইক্কা আই। স্টেজে তুইল্লি। আঁরে আজা গরি বেড়া ধরি হোয়ালত উগ্গা চুম দি, হঅর, তোর ডইল্যা ভাইগ্যিত্ত ফোয়া হম আছে, ইবা আঁর সুরতে হুজুর সৈয়দ আহমদ শাহ শ্রীকুটি তোরে দেহা দিয়ে দে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। গাউসিয়া কমিটি বাংলাদেশ। জিন্দাবাদ। শাহেনশাহ সিরি উডে তোরে দেহা দিয়ে দে, উডে তুই ভাইগ্যিত্তে ফোয়া। এই অইতে আঁর হুজুরে বউত আদর গইত্তো সব সময়। তার মানে জামিয়ার মইধ্যে যে সব সময় সৈয়দ আহমদ শাহ সিরিকুটি কেবলায়ে কাবা হাজির থাকে, আল্লামা তৈয়ব শাহ হুজুর হাজির থাকে, ইয়ান হুজুর নঈমী শাহ হুজুর একবার হইয়ে দে, হদ্দে ভাই 3টা বাজে মাহফিলত্তুন আইস্যি, মাডর মইধ্যে গাড়ি রাখি, গাড়িত্তুন নামানোর ফর দেখি দে আঁর হুজুর মাডর ফছিম মিক্কে। আঁই ইক্কে গেই, হুজুর ইন্দি আঁডি ইক্কে আইয়ে, আঁই ইক্কে গেই। হদ্দে আঁই মাডর মইধ্যে চক্কর দিলাম হুজুরর ফিছে ফিছে, হুজুররে আঁই ধরি ন ফারি। হুজুররে আঁই দেক্কি, হুজুর রূপ চারিওডে আঁডের, আল্লামা তৈয়ব শাহ হুজুর কেবলা। ইয়ানর আরেক্কান জিন্দা দলিল উনো, শুধু জামিয়াত থাকে দে ন, জামিয়ার যেতিক্কিন প্রতিষ্ঠান, বেগ্গিনিত থাকে। চন্দ্রঘোনা তৈয়বিয়াত, আঁরার হালিম লিয়াকত, হালিম লিয়াকত হদে ছাত্র সেনার ফলে, হালিম যেবারে জহরাই দিল, ইবা আঁর ছাত্র, হালিম ইবা। আঁই এই এক সপ্তাহ আগদি আঁর সরি অইল দে চন্দ্রঘোনা, এক সপ্তাহ আগে। তে ইতারে জহরাই দিয়ে, আচ্ছা যাক লম্বা ঘটনা, এই কেনে কেনে ওবায়দুল হক হক্কানি সাবে, ইতাত্তু দুই চাইর ফোঁটা রক্ত ফাইয়ে, এডে লুঙ্গিত, ইতারে ধরি ফেলাইয়ে। ধরিয়েরে, ইতারে যেত্তে রিমান্ডত লই গেইয়ে পুলিশে, 10,000 গরি টিঁয়া দিয়ে আতত, ফেট ভরি ফোয়া দা দেহা ফাইয়ে, হদে এলা তুই হক হতান হ তো, তুই হাইট্টু না? হদে অয় আঁই হাইট্টি। তই তুই ন দস কা? হদে আঁই ধাইবেল্লাই এই ফিছেদি যাইয়েরে ফইরত আত ধুই। আত ধুইয়েরে দইনর ফাদ্দি ফেরিঘাটা ফারতর সময় ডেবালর উঅরে উঠি। এই সময় মাঝে ওই পাকিস্তানর হুজুর, আল্লামা তৈয়ব শাহ হুজুর আইয়েরে, আঁর হান্দুনুয়ান চাই ধরি, আঁরে টান দিয়ে দে, আঁর ফোয়া জহরাই তুই যদ্দ হডে, এই টানত আঁই দোতলাত। এক টানে আঁই দোতলাত। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসিয়া। হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ। জিন্দাবাদ। ওবা, তইলে চন্দ্রঘোনা তৈয়বিয়াত হুজুর কেবলা আছে না? আছে না? আচ্ছা, তো মাদ্রাসাত থাকে তো ন। হুজুর কেবলা যে খানাকায় খানাকায় থাকে, ইয়ানর আরেক্কান দলিল দিলে তো আশ্চর্য অইবেন। কেপিএম, অর্থাৎ paper mill, Chandraghona paper mill. Paper মিলত্তুন নিলি আসতে ডান্ডা কইতে এক্কান বিরাট মাঠ। তই এহন ইয়ান বড় মাদ্রাসা অইয়ে, তই মাঠর মইধ্যে মাঝখানে চাইরচালা গরিয়েরে 15 foot by 10 foot by 15 foot গরি গুরু মিক্কা এক্কান ঘর বাইন্দে। এবাদতখানা এবং খানাকা। উজু বানাইবেল্লাই ফিছেদি 1 ঘন্টা 1.5 ঘন্টা উগ্গো কুয়ো দিয়ে কুয়ো। 1 ঘন্টা 1.5 ঘন্টা অইবো। তই ফজরর শঅরে সিরাজুল হক হাজি খাড়ালির ইতারা চাইর ফাঁচজন মানুষ মসজিদ ইয়ানত নমাজ ফইজ্জে, খানাকা ইয়ানত। নমাজ ফইত্তো গেইয়ে দে ফরজ ফরিবেল্লাই একামত দি ফেলাইয়ে। ডরে কিয়া আগদি ন যার কিয়া, কেরাত ভুল অয় বুলিয়েরে। ইবা হদ্দে তুঁই যঅ, ইবা হদ্দে তুঁই যঅ, ইবা হদ্দে তুঁই যঅ। এই ঠেলাঠেলি গইত্তে গইত্তে হঠাৎ তারার মুসল্লার মাঝে দেখেদ্দে হুজুর আল্লামা তৈয়ব সাহেব কেবলা নিয়ত বাঁধি ফেলাইয়ে। বড় গরি ন কইবেন সুবহান। নিয়ত বাঁধি ফেলাইয়ে আল্লামা তৈয়ব সাহেব হুজুর কেবলা। তখন তারা নমাজর ভিতর হইত্তারে না, হুজুর অনে হত্তুন আইস্যন, কিল্লাই আইস্যন, হইত্তারে না। আচ্ছা, নমাজ ফরি ফেলি। নমাজ ফরি সালাম ফিরাইয়ে। সালাম ফিরানোর ফরে হুজুর ইতারার মুখী বইস্যে। বইয়েরে দরুদ সালাম ফইজ্জে। ফরিয়েরে মুনাজাত গইত্তে আত টাইন্যে। এই মুনাজাতত আত টাইন্যে, ইতারা চিন্তা গরেদ্দে মুনাজাতর ফর হুজুরর লই হতাবার্তা হইয়ুম দেরি। এই মুনাজাত গইত্তে আত টাইন্যে, মুনাজাত শেষ, মুকুত বাইদ্দে এনে আত টান দিয়ে দে, এদ্দুর হুজুর গেইয়ে গই। সাদি ফিছেদি হুজুর উঠি। কি অইয়ে, কি অইয়ে, কি অইয়ে, দুঁর দিয়ে। দেখেদ্দে ভিজা হঅর চোরে, স্বামী স্ত্রী দুইজন, কুয়োর ফারত মইধ্যে বেঁহোশ। মানুষজন আইয়েরে ইতারা দোনোজনরে টানি টুনি ঘরত লই গেইয়ে, ঝাড়া ফুয়া টুয়া গরি ডাক্তার বৈদ্য আনি হোঁশ গইজ্জে। তো হোঁশ গরানোর ফরে ফুছার লদ্দে, তোরা বেঁহোশ কা অইয়স? হদ্দে তোঁয়ারা আঁরারে বারবার মানা গইজ্জো দে, ইবা উজু বানানোর লাই উগ্গো গুরু মিক্কা কুয়ো, ইবার মাঝে জেনাবতর গোসল গরিবেল্লাই তোরা কেয়াই ন আইস। তোঁয়ারা মানা গইজ্জো। হদ্দে আঁরা তো জিদ গরিয়েরে আইস্যি। আজিয়া দেইলাম দে, লাডি উগ্গুয়া আতত লই, আল্লামা তৈয়ব সাব কেবলা আঁরারে হদ্দে, কমবখত বেয়াদব অল, বারবার মানা গরনর ফরও কিল্লাই আইয়স হঅ, আঁর ফোয়ালা এডে উজু বানাই দে নয় না, হদ্দে ছেড়ছেড়ি দিয়ে দে, এদ্দুর তারা বেহোশ অই গিয়ে। ওই যে এক কাম দুই কাম। ইন্দি ইতারারে নামাজ ফরাই দি, উন্দি ইতারারে শায়েস্তা গরি দি। তইলে আল্লার অলি অলত্তে আইবার ক্ষমতা আছে না নাই? আছে না? এন আল্লার অলির, এন আওলাদ রসুল। উদা আল্লার অলি দি ন। আল্লার অলি যে হনো গিয়ে ইতারে, বেগ্গুন আওলাদ রসুল অইন্যা ফরে। ইন আওলাদ রসুল। এ কথার কারণে আজিয়া যিক্কা যারিক্কা মানুষর ঢল ফরের, মানুষর কলবর মাঝে মায়া মহব্বত। আঁরার এডে একজনে আল্লামা তাহের সাব হুজুরর ফটো উগ্গো বিছানার ভিতরে রাইক্যে, লেমিনেটিং গরাই। কেনে কেনে দুশমনে রসুল উগ্গো, নাম ন হইর, মিডিয়ার যুগ। ইতে ইন ফাই, ছিঁড়ি, একবারে ওই ফাখানাত ফেলাই দি। বাজি এক সপ্তাহ ন অয়, ইতে ফোয়া ফরা দে, এত্তুন মাইয়াফোয়া উগ্গো শিয়ানা অইয়্যে। বেগ্গুনরে ছুটি দিয়ে, ইতিরে হইয়্যে দে তুই আঁর লাই ফঅরিত্তুন এক লোটা ফানি আন গই। মানে সময় হাডানর। ফানি আনিয়েরে দিয়েরে ইতে ইবারে ধরি ফেলাইয়্যে। ধরিয়েরে বদমাশি গইজ্জে। বাদ দিনে এইলি চিল্লানি মিল্লানি, মানুষ আই। ধরি, ঝাঁডা দি, জুতা দি, মাইত্তে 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 আধা মরা গইজ্জে। এ বেইজ্জত কিয়ল্লা অইলো? আওলাদ রসুলর লই বেয়াদবি গইজ্জে দে। এতাল্লাই হুঁশিয়ার, আওলাদ রসুলর লই খুব হুঁশিয়ার। ইনরে মায়া মহব্বত গরিবেন, আল্লাহ রসুলরে ভালোবাসিবেন, এবং শরীয়তত যিইন আছে, এইন নাজায়েজ হইলে যেবে হইবো, বুঝিলে তে সুন্নি ন। চাইর দিনরে নাজায়েজ হন, ছায়া লুডিরে নাজায়েজ হন। ইয়া ছায়া লুডির টাইম আইলে কেনগরি হইতো নে? হয় যে, ওয়াত কেন তালবানা ন গরি, তোরা গোস্ত এদ্দে তোরা চইল এতিমখানাত দি ফেলো গই। ইন সুন্নি অলরে ফাইয়্যে বাতাস ইয়ান ইয়া। সুন্নি অলরে ফাইয়্যে বাতাস ইয়ান। কিয়া? সুন্নি অল গেরাম ছাড়ি শহর গিয়ে গই বেশিরভাগ। গেরাম ছাড়ি শহর গিয়ে গই। তো শহরত বাটোয়ারা যেত্তে ফাইয়্যে, ইতারার বউত আছে আলসিয়ে, ফিডা বানাই ন জানে। তো এতাল্লাই বুলি আরে চলি অদ্দে গিয়া। অথচ কিতাবত লেখেদ্দে, সূর্যর তাপ ফরিবো দে উগ্গো বারুয়া সূর্যর বরাবর মাথার উদ্দে আইয়েরে, এখন 9 কোটি 13 লক্ষ মাইল দূরত্তুন সূর্য তাপ দেদ্দে, ফিট দিয়েরে, সহ্য গরি ন ফারির, এসি লাগের, এত্তে বলে মুখ দিয়েরে তাপ দিবো দে। আসলে 12 সূর্য ন, উগ্গো সূর্য বারুয়া সূর্যর মতো তাপ অইবো দে। শরীল ঘেন্তি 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 হানর লতি ফইয্যন্ত ঘামে ডুবি যাইয়ুম দে, হইলজা ধরফরাইবো দে, এক্কানা ছায়া তোয়াইবা দে, এত্তে হনো ছায়া থাইকতো ন। হ্যাঁ, যারা মসজিদত এড়িলে তিন মসজিদত, ফাঁচ মসজিদত, সাত মসজিদত, ফিডা টিডা বানাইয়েরে, হালুয়া দিয়েরে, খাবাই দিয়ে, এই সমস্ত ফিডা বেয়াগ্গুন বলে মাথার উদ্দে আইয়েরে ছায়া দিবো। ইনর নাম অইয়্যে দে ছায়া লুডি। ইনর নাম কি? আঁরার চট্টগ্রামিয়া বেশি আঞ্চলিক ভাষা হইতো যাইয়েরে সল লুডি। আঁরা হইদি হল লুডি? আসলে ইন অইয়্যে দে ছায়া লুডি। ইন ছায়া দিবো। আজিয়া এড়িলে এক্কান নিয়ামত তুলি দিবার লাই এতিমখানাত চইল দঅ গই, এতিমখানাত গোস্ত দঅ গই। যার গোলর কথা ফরো। ইনর তো ভবিষ্যৎ বেগ্গিন অন্ধকার। ইনর ভবিষ্যৎ বেগ্গিন অন্ধকার। আর যারা ইমানদার, ইমান লইয়েরে মরিত জি, ইনর ভবিষ্যৎ বেশি সুন্দর। বড় গরি হঅ সুবহানাল্লাহ। হনো উগ্গা ইমানদাররে খবর দিলি, খবর দেওয়ানর ফরে ইমানদাররে, ইমানদার বলে খবর ফাঁস গরিবো। মান রাব্বুকা? এনে ঠাস গরি হই ফেলে দে আল্লাহু রাব্বি। ওয়া মান নাবিয়্যুকা? বরাবর হই ফেলিবো দে মুহাম্মদ নবী। এতাল্লাই অনরা এত সময় হঅ না ন হইবে? আল্লাহু রাব্বি, মুহাম্মদ নবী হঅ না ন হঅ? ওয়া মা দীনুকা? দীনিয়াল ইসলাম। ফাঁস গরি ফেলাইয়্যি। এহন ফাঁস যেত্তে গইজ্জে, আল্লার নবী হদ্দে, এই ফেরেস্তা, দেইক্কো না আঁর উম্মতে ফাঁস গইজ্জে দে, এলা কি রেজাল্ট দিবি দে চাই, তাড়াতাড়ি দে। হদ্দে রসুল, এহন দির এহন। এনে একদল ফেরেস্তা আইয়েরে খবর ইবারে মোডা গত্তে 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 70 যিরাআন ওয়াসিআ, 60, 70 গজ মোডা গরি ফেলাইবো। খবর দিয়ে দে 1.5 হাত। ইবারে মোডা গইত্তে গইত্তে 70 গজ মোডা গরি ফেলাইলো, 70 গজ, তার মানে 40 হাত। হদে ইক্কা 70 গজ, ইক্কা 70 গজ, 40 হাত বাই 40 হাত, কবর মোডা অই গিয়ে। এবেলা কেন গরের? ويفرشون من الجنة। হদে জন্নতর বিছানা গরি দঅ। চাইয়ো, من الجنة মানে জন্নতর বিছানা। জন্নত যেডিল্লা সুন্দর, কবর এডিল্লা সুন্দর, জন্নতর তলা যেডিল্লা সুন্দর, কবরর তলাও এডিল্লা সুন্দর, বরাবর। يفرشون من الجنة। হদে যেত্তে কবররে সাজাইয়েরে জন্নত বানাই ফেলাইয়্যে। হদে এবেলা জন্নতি মানুষ ইবারে পোশাক বদলি দঅ। ويلبسون من الجنة। জন্নতর পোশাক ফিন্দাই দঅ মইয়ত ইবারে। ইবারে জন্নতর পোশাক ফিন্দাই দঅ দিয়ে। হদে وبابان مفتوحان من الجنة। জন্নতত্তুন দুইয়ান দরজা খুলি দঅ, দুইয়ান দরজা। এমন ভাবে জন্নতর লই কবরল্লা সম্পর্ক অইয়্যে দে, এক দুঁরে জন্নতত গেলে আরেক দুঁরে কবরত আইয়্যো, কবরে অত জন্নত সেম সেম অই গেইয়্যে। কিন্তু আঁই হইদ্দি নয়, ন, 91 তুয়ানত আঁর বাফর কবরত ফানি গুলইয়্যে, 91 তুয়ানত আঁর বাফর কবরত বটগাছ উগ্গা উডি চিবি ধইজ্যে। হদে নয়, ন, ইয়ান আঁর ইয়াদ অনর ধারণা। অনর বাফে দুনিয়াত থাকতে এন সুন্দর হাম গরি গরি গেইয়্যে দে, কবররে জন্নতর ঠিকানা বানাই গেইয়্যে গই। কবরর লাই তৈয়ার অন বলি দুনিয়াত থাকতে তৈয়ার অন ফরিবো? না কবরত যাইয়েরে অইয়ুম দে? দুনিয়াত থাকতে অন ফরিবো। এই দুনিয়াত থাকতে এই পারিবারিক কাজ গরি, মাঝে মধ্যে গাউসিয়া কমিটিত অন্তর্ভুক্ত অই, এবেলা গাউসিয়া কমিটির খেদমত গরো, রোজায় রমজানে কিছু জকাত তুলি দঅ, এই আলেম অলরে সাহায্য গরো ফরিবার লাই, তালেবে এলম অল ফরিবার লাই সাহায্য গরো, কিছু জকাত তুলি দঅ, আর গ্রামে গ্রামে গাউসিয়া খতম ফরো, এলাকার মধ্যে আল্লাহ খোদার কহর গজবত্তুন বাঁচাইবার লাই, আসমানি বালা, জমিনি বালাত্তুন বাঁচাইবার লাই। তখন দেইখতে লাইগ্যো দে, রিজিকে ফরত গেল, যারত গাউসিয়া ফইত্তে গেইয়্যো, ইতার ফোয়া দাদা খাবাই দিল। ঠিক না বেঠিক? ভালা কাম গরো, দুনিয়াত থাকতে ভালা কাম গরো, মরণর ফর আর চিন্তা নাই, তোঁয়ার লাই কবর ইবা জন্নত সাজি গিয়ে। সুবহানাল্লাহ। আর বেঈমান দুশমনে রসুল, হামিশা ইয়ান নাজায়েজ, ইয়ান নাজায়েজ, মিলাদ কিয়াম নাজায়েজ, দরুদ সালাম নাজায়েজ, ফাতিহা দরুদ নাজায়েজ, শবে বরাত নাজায়েজ, শবে কদর নাজায়েজ। এ নাজায়েজ, নাজায়েজ গইত্তে গইত্তে বেগ্গিন নাজায়েজ। হদে জাহান্নামি মারা গেলে কি অইবো? হদে কবররে অর্ডার দিবো দে, ও কবর, মিলি যা গই, মিলি যা গই। কবর যিয়ান ফাঁকা আছিল তারাত, ইয়ান বলে এমন ভাবে মিলের দে, ইতার আড্ডি গুরগুর, গুরগুর, গুরগুর আওয়াজ গরি ভাঙ্গি ফেলের দে। এন মিলি যা গই। মিলি গিয়ে গই কবর। হদে, ويفرشون من النار। জাহান্নামর বিছানা গরি দঅ, তার মানে আগুনর বিছানা। ويلبسون من النار। জাহান্নামর পোশাক ফিন্দাই দঅ, জাহান্নামর পোশাক ফিন্দাই দঅ। وبابان مفتوحان من النار। জাহান্নামত্তুন দুইয়ান দরজা খুলি দঅ, আগুন আইয়েরে তারে জ্বলক। তইলে একমাত্র কবরর শান্তি থাইত ফারিবা দে, দুনিয়াত থাকতে কবরর লাই তৈয়ারি লঅ। দুনিয়াত থাকতে কবরর লাই তৈয়ারি লঅ। তৈয়ারি লঅন বললে, আঁরা দেখি দে আঁরার মুর্শিদে আঁরারে যে সৌরি দিয়ে, ফজরর নমাজ ফরি, 100 বার দরুদ শরীফ ফরো, 200 বার লা ইলাহা ইল্লাল্লাহ ফরো, 200 বার ইল্লাল্লাহ ফরো, 200 বার আল্লাহু ফরো। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। হদে 10-20 বার ফরিলে হইবো দে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। হ্যাঁ, চোখ ঠান্ডা অইবার লাই চোগুর মাঝে চুমো খ। আঁরার হুজুরে হদ্দে চোগুত কি খ? চুমো খ। বলে এখন এই লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ 2400 হরফ আছে, নিদাগি হরফ, নোক্তা টোক্তা নাই। হদে 2400 হরফ একবার যদি কলমা শুদ্ধ গরি ফইজ্জো দে অয়, হদে 24 ঘন্টার গুনাহ আল্লায় মাফ গরি দিবো। এবেলা এত শবার ফইল্লা দে, হতিগিন গুনাহ মাফ অর, হতিগিন সওয়াবর ফাল্লা ভারি অর। আজি আধা ঘন্টা সময় ফজরর নামাজর ফরে আল্লাহরে দিলে, মগরিবর নামাজর ফরে 2-4-10 মিনিট সময় দিলে, এশার নামাজর ফরে 2-4-10 মিনিট সময় দিলে, এই জিকিরগুন গরনর দ্বারায় কলব নূর অই গিয়ে গই, আখেরাত ফরত অই গিয়ে গই, ঠিক না বেঠিক? হ্যাঁ? আজি ফির মুর্শিদ ন ধইল্লে, ইন ফরনি আইবো না? ইন ফরনে আইস্তো ন তো, ফির মুর্শিদ ন ধইল্লে। এতাল্লাই অনরা বরাবর খোয়াইল্যে, সান খোয়াইল্যে, যে যেবা ধৈর্য ফির, অক্কানে ফির ধরো, আঁর মানা ন। কিন্তু ওই সমস্ত ফির ন ধইজ্য, যে সমস্ত ফিরর সাজারা গলত। না বলে ইয়ান হডিল হুজুর, আঁই হই। আঁর ফির মনে গরন তাহির শাহ হুজুর কেবলা, ইবার ফির আল্লামা তৈয়ব শাহ হুজুর, ইবার ফির আল্লামা সৈয়দ আহমদ শাহ শ্রীকুটি, ইবার ফির আল্লামা আব্দুর রহমান চৌরবি, এডিল্যা ইবার ফির, ইবার ফির, ইবার ফির, ইবার ফির, যাতে যাতে গাউসে পাক ফইজ্জন্ত গেইয়ে না ন যায়? আবার ইয়েত্তুন ইবার ফির, ইবার ফির, ইবার ফির, যাতে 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 মাওলা আলী শেরে খোদার মাধ্যমে রসুল ফইজ্জন্ত গেইয়ে না ন যায়? ইবারে হদে সাজারা শরীফ। ও ইবারে কি হয় দে? সাজারা শরীফ। সিলসিলা, সাজারা শরীফ। এই সাজারা শরীফর মইধ্যে, সাজারা শরীফর মইধ্যে বেগ্গুন পাক্কা সুন্নি, বেগ্গুন আকিদাওয়ালা আল্লাহর অলি, গাউসে জামান। অদে মাঝেদি যদি দুয়া ওয়াহাবি গলে, সাজারা ইবা অশুদ্ধ অইবো। সাজারা ইবা কি অইবো? যেন আঁই অনরে হই, এক্কান লোয়া সিউল, এক্কান লোয়া সিউল। ইয়ত্তুন ওই দইন মাথা ফইজ্জন্ত গেইয়ে। ইন্দি কারন লাগাই দিলে উন্দি যাইবো না ন যাইবো? লোয়া সিউল দে কারন ন যাইবো না? আচ্ছা, মাঝেদি দুয়া প্লাস্টিকর হরা গলাই দিলে, অকুলো কারন সাপ্লাই অইবো না? এ ওয়াহাবি মানি প্লাস্টিকর হরা। ইন তারে কিছু নাই। ইন সিনাদি আল্লাহ রসুলর জেনারেটরত্তুন নূর সাপ্লাই অইতো ন। এতাল্লাই ওই সমস্ত ফির ধরিবে, যে ফির ধরিলে চাইরগান জিনিস শুদ্ধ লাইবো। এক্কান অইলদে ফইল্যা, ফইল্যা ফির সাব হুজুর ইবে কি আলেম না ফাসেক? হদে ইবে সাহেবে এলম অন ফরিবো, কিল্লাই হালাল হারাম ফরক গরিবেল্লাই। এই জিনিসটা শরীয়ত মতে হারাম, ইয়ান হালাল। এই হালাল হারাম ফরক গরিবেল্লাই এলম লাইবো না ন লাইবো? লাইবো। তো ফির সাব হুজুরত্তে এলম থন ফরিবো। এক্কান। 2 নম্বর অইলদে, ইবে ফাসেক অইতো ন। ফাসেক হদে, হামিশা মিছা হতা হন, হামিশা কেরামত বয়ান গরন, হামিশা মিছা হতা হন, বকাওয়াসি গরন, ইনরে ফাসেক হয়। এলে ফাসেক অইতো ন। 3 নম্বর অইলদে, ইবার সিলসিলা শুদ্ধ অন ফরিবো। সিলসিলা, মানে সাজারা যিয়ান হইলাম। 4 নম্বর অইলদে আকিদা, আকিদা শুদ্ধ, এলম কালামওয়ালা, গায়রে এলম ন, এবং সাজারা শুদ্ধ। এই চাইরগান জিনিস ফাইলে সরকার আলা হজরতে হদ্দে ইবারে ফির ধরো। এই চাইরগান জিনিস ফাইলে ইবারে কি ধরো? ফইল্যা ইবার সাজারা শুদ্ধ অন ফরিবো, আকিদা শুদ্ধ অন ফরিবো, ইবার সাহেবে এলম অন ফরিবো। এবারে বাল সাল ফির অইলে অইতো ন। মানে ইবে হালাল হারাম ফরক গরিত ফাইত্তো ন। ইন হতা গম গরি খেয়াল গইজ্জন। ইয়া তো এক্কান জমানা আই গিয়ে দে, ফিরির ফির, ফিরির ফোয়া ফির, ফিরির ফোয়া ফির। তরিকতর সবক দিলেও, তই খেলাফত দিলেও ফির, খেলাফত ন দিলেও ফির, ফিরির ফোয়া ফির। মানে এর ফিরির ফ্যাক্টরি অই গিয়ে গই। হামাহা দিন ন ফাইল্লে রুহানি ফয়েজ প্রাপ্ত বুলি হয়। ইন আসলে এসন আলেম ওলামাত্তুন যে হনো জিনিস জানিবেন। আঁরা ইন স্পষ্ট ভাষায় হই ফেলাই দি, কেয়ার গত ফইল্লেও আঁরাত্তে হনর কিছু নাই। আঁই শরীয়তর মসলা হই, কেয়ার গত ফইল্লে আঁর কি আসি যার? আঁই কি কারো উদ্দেশ্য গরি হইর না? ফইল নম্বর দে ইবে সাহেবে এলম। ইবে হালাল হারাম ফরক গরন ফরিবো। ইয়ান হারাম, ইয়ান হালাল। ইয়ান ডাইরেক্ট হালালরে হারাম হদ্দে। ইয়ার ফির অলে হযরত আমির মুয়াবিয়ারে গাইল দেদ্দে। ইয়ার ফির অলে রসুলর সাহাবারে গাইল দেদ্দে। এডিল্যা জাহান্নামি ফিরত্তুন 200 হাত দূরে থাকনর দরকার, ঠিক না বেঠিক?